劉日賢、林浩雲、馮浩朗、周永浩同莊俊圖。呢幅畫叫《煙火下的城市》，我哋用彩色瓦通紙剪裁拼砌出高聳嘅摩天大廈，再用各自嘅手掌印拓印成七彩煙花，加上金粉點綴，還原我哋生活嘅城市。夜晚煙火漫天，璀璨繽紛嘅模樣。作品想表達團隊合作同埋國民身份認同嘅價值觀。每個同學嘅手掌印煙花，代表住我哋各自嘅創意同努力，一齊合作先能完成呢幅作品。而香港夜空嘅燦爛煙花，更象徵住國家嘅強盛同繁榮。我哋以身為中國香港人為榮，要為生活喺呢座美麗嘅城市感到幸福。多謝。